అంటే బుద్ధి కలిగిన మా అన్న గల్లబడడు మా అయ్యప్పుడు గల్లబడడు మా అయ్యప్పుడు గల్లబడది అయ్యో బావాల సొయ్య అకాల చెవ్వా నీ రూపు దొరకది నీ రేఖ దొరకది చూసుకుంటే మగ ధైర్యం ఉండరే మామయ్య నీ ప్రేమ గల్ల కొడుకునే మొదలేని వేరప్పుడే కొడుక అచ్చమయ్యతో పైలెం రాకూడదు నువ్వు ఆడానికి ఒకేసారి నువ్వు వచ్చింది అంటే నా కొడుకు ఏమి చెప్తుందో సంటి పిల్లగాడి తీరిగా నీ బేబులు నా తోగల్ల కొడుకవురా నా కొడుకు పండే చెప్తుండో బలమే చెప్తుండో ఈ అల్లనే పెద్ద కొడుకు వస్తుండోని అక్కడల్లా పోయేటోళ్ళ నా కొడుకు వస్తుండా అడుగునే అమ్మా అక్కకు అటువంటి చేయను జరగని పిల్లగా కొడుకు వల్లరా అన్న తీసి కోడల వల్లరా అమ్మ తీసి తల్లిదండ్రికి తల చూరు కొడుకు ఉడితే మన చూరు బిడ్డ ఉడితే తల్లి కాదంటారు ఊరి కొడుకు రావల్ల నువ్వు మిక్కిలు లేడు మీరు సంబరపడ్డరా అయ్యో అయ్యో
ఇంటికి రోజులు బతుకుంటూ అనుకున్నారు నీ మరదల్లో ఉంటుర్రు నీ తమ్ముని బిడ్డలు ఉంటుర్రు నీ తమ్ముని కొడుకులు ఉంటుర్రు ఇవల్ల ఈరోజు నీ అవ్వే లేదంటే నేను అన్నత మీ బాబులు ఉన్నారని నీకు ధైర్యం చెప్పి తమ్ముని బిడ్డ పిల్లలు తమ్ముని చేసిన కడికే ఈ ఇంటికి పెద్దోరిరా అయ్యా పెద్దగా పండు తండ్రికి తండ్రి అనుకుంటారు ఎక్కడికి వేనా ఎంత దూరం వేనా ఈ పండుగైన మన కూరత కలవలు మీరందరూ కూడుండి కొడుకు కాలువల నీళ్ళు మీరందరూ కలిసి మా బాబు శంకరయ్య లేడు మా వంశీ కావాలి రమ్మకు రోగలి ఎత్తి కన్న పిల్లల నీ పెద్ద బాబులు ఉంటుర్రు నీ పెద్దవారుంటుర్రు బిడ్డ అమ్మలైన నీ పెద్దమ్మలే బాబైన నీ బాబులే నేనేమో ఎక్కువ రాలేదు నీ పెద్ద బాబులేమో తక్కువ రాలేదు నీ అమ్మేమో ఎక్కువ రాలేదు నీ పెద్దమ్మలు తక్కువ రాలేదు బిడ్డలారా ఈ అల్లవల్ల ఏదల్ల కోమ వచ్చి నీ పెద్దమ్మలు ఒక్క మాట అంటే ఈ ఏదల్ల పండు అయిన నాడు నాలో ఉంటే నన్ను మాట్లాడుదా గింత మంది నల్లుకి మాట్లాడని నీ పెద్దమ్మల మీద కోపం పెట్టుకోకుర్రే నేనుండవైతే నాకేమన్నా కోపం వస్తే నేనేమాటపోయినా నీ అమ్మోడి నీ పెద్దమ్మలోడి దేవుడు దేవుడు
చిన్న కోడలు చిన్న కొడుకు బిడ్డ ఇన్ని రోజులు మావ లేకున్నా మాయ లేకున్నా నా తల్లోలే నా అమ్మ లక్ష ఉంది, నా తండ్రోలే నా తాత లక్ష్మయ్య ఉన్నాడు. ఏ ఊరికేరా ఏ వెళ్ళకేరా నా మనవరాలు ఇంకా రాకపోయేరాని నీ తమ్మ చూసి నీ దారి చూసి బయటారు రాగచ్చి నా మనవరాలు ఇంకా రాకపోయే నా మనవరాలు వస్తుందా ఎలా రాని నీ నోడి నిండి అడిగే నీ తాతల సుమయ్య రాకపోయా అయ్యో ఎక్కడ వెళ్ళిపోతుంది అల్లారు ముద్దుగా పెంచుకున్నవే తాత నీ ప్రేమ లేడవోయి నీ భ్రమ లేడవోయి తాత నీ మాటలెంతో చక్కగా ఉండే నీ రూపం ఎంతో చక్కగా ఉండనే నువ్వు పోతున్నలో మరణ కవితమ్మా అంటూ ఉంటే మనరణ కవితమ్మా చనిపోయినటువంటి తాతగల్లా మళ్ళీ దొరకని మనన్నా మన వరాలగల్లా కవిత మహేంద్ర అన్న అవుతారా మహేంద్ర వేస్తుంది కదా ఇద్దరు చనిపోయారు అన్నగల్లా మహేందర్ అన్న లేడని చెప్పి బాపు గల్లా భోజన్న లేడని చెప్పి ఆ బిడ్డ గల్లా కవితంగా చెల్లెలు గల్ల కవితంగా 11 రూపాయల బహుమానం చేస్తారు ఇక్కడ వెళ్ళిపోతివే బాపు భోజన్న బాపు భోజన్న చనిపోయినటువంటి తల్లి కన్నా పోతే దొరకని అన్నగల్లా మహేంద్రకు దొరకని మన చెల్లెలు కన్నా బిడ్డ గల్లా కవితకు మరి మోక్షలకు రాక కేవలం వేసేటోళ్ళు అదే అసలు కోడల గల్లా లచ్చవరించి ఆ మామ గల్లా లచ్చమయ్య లేడు అని చెప్పి వెన్నెల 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 కోడలే
ఏడయ్యలకు మయ్యా వెన్నెల ఏడందల నాడో రఘుమన్నా అత్తారచ్చమ్మ మీరు ఉన్న నాడు నేత నేను మీ కడుపుకు రాకున్నా మీ గర్భాన ముద్దకపోయినా గాని కన్న బిడ్డోల నన్ను చూసిందే మామా ఒక్కనాడు నన్ను వచ్చి నోట మాటలేదే అత్తారచ్చమ్మ నీ మాటలెందో గుర్తుండే అత్తారచ్చమ్మ ఈనాడు వల్ల నీ రూపం కానొస్తలేదే ఓ ఎత్త లచ్చమ్మ బొరామా నీ నాకు బుద్ధి మాటలేందో ఎత్తినవమ్మా నాకు జ్ఞానం ఎక్కువ ఎత్తినవమ్మా కన్న తల్లి తీరుగా నాకు ధైర్యం చెప్పిన వేస్తమ్మా నాకు బుద్ధులు చెప్పిన వేస్తమ్మా అక్క ఈనాడి వల్ల నాకు బుద్ధులు ఎవరు చెబుతలే నాకు ధైర్యం ఎవరు చెబుతలే అక్క మరవోకమ్మా నా ఇంటి దారులు మరవోకమ్మా కోడలాలచ్చమ్మా నా ఇల్లు పైలమ్మా చనిపోయినటువంటి మామయ్య కత్తగా లచ్చకు సరకం దొరకడం మన కోడలుగా లచ్చవకు మరి మీ నాన్న లక్ష్మయ్య అమ్మ లచ్చవ మనోడు వేసినట్ట ఇప్పుడు మహేష్ నీకు మనోడు కొడుకు గల్లా బాబు నీ పేరు చెప్పలేదు కొడుకు గల్లా మయ చేయలేడని చెప్పి తండ్రి గల్లాలకు మయ్యలేడని చెప్పి తల్లి గల్లాలచ్చవలేడని చెప్పి ఆత్మగల్ల జీవి బుద్ధి గల్ల జీవి నమగల్ల జీవి కొడుకు గల్ల మల్లయ్య తండ్రి గల్ల మల్లయ్య 101 రూపాయి బహుమానం చేస్తున్నా కొండలు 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 సంబరపడ్డరా నేను సంతోషపడ్డరా కొడుకో నాకు కొడుకు పుట్టిందని కొడక నాకు తాటగా వినాడురా నన్ను తాత వరకున్నరా కొడక కొడక నాకు తిరిగడం పెడతావనుకున్నరా నాకు జంబుతో నిలిచిన కొడక జాలుకుంట వరకున్నరా
నేను కాడి కట్ట పోతే నేను ఏదన్నా ఊరిపోతే నేను వచ్చేసరికి సందరొద్దవుతే నా కొడుకు మల్లయ్య రాకపాయనని నానా నాను నా తవ్వకు చూసినవి అయ్యా నా దారికి ఎదురు చూసినవి అయ్యా నువ్వు ఇల్లు తిరిగినవి నానా వాడవాడలు తిరిగినవి నానా నీవెట్లా తిరిగి వస్తాయేమో నన్ను నాన్న పోషణ లేదని బిడ్డ జమున వేసి బిడ్డ గల్లా జమునవ్వా కన్న తండ్రి గల్లా పోషణ లేడవని చెప్పి ఆత్మగల్ల జీవి బుద్ధి గల్ల జీవి కన్న తండ్రి పేరు మీద 51 రూపాయలు బహుమానం చేస్తా చుక్కలంటి చుక్కల్లో కోటి వేల చుక్కల్లో చుక్కలంటి చుక్కల్లో కోటి వేల చుక్కల్లో ఏ చుక్కవైనావే ఓ బాబు పోచయ్యా ఏ దేవుడవైనావే ఓ బాబు పోచయ్యా ఇవాళ ఈ రోజు లోపల పుట్టడు బలగం లోపల మా తమ్ముడు మహేష్ లేడని అక్కగల్ల చెవుల రాగ అక్షంతి ఎరిది చేపిస్తున్నారు అక్క చెవునవ్వా నేను వెళ్ళిపోతున్నా అక్క నీ కళ్ళ ముందర పుట్టింది అక్క నీ కళ్ళ ముందర పోతున్ననే అక్క మీ తమ్ముడు అక్కడాని అక్క నాతో చూస్తున్నావా అక్క నా దారి చూస్తున్నావా ఎక్కడెళ్ళిపోతివిరా తమ్ముడా మాయెత్తు వేడ ఉంటివిరా తమ్ముడా మాయెత్తు నీ ప్రేమ దొరకదిరా తమ్ముడా మాయెత్తు నీ మాట దొరకదిరా తమ్ముడా మాయెత్తు అన్నవారు తమ్ముడా మాయెత్తు ఇంటి కత్తరా తమ్ముడ మాయకు అయ్యో మా అక్క అత్తరాని తమ్ముడ మాయకు నాకు ఎదురుగా ఉరి కత్తి తమ్ముడ మాయకు
ఇక నన్ను ఎదుర్కొందురా తమ్ముడ మాయేసు ఇక నన్ను ఎదుర్కొందురా తమ్ముడ మాయేసు నా కట్టనేమో అడుగులు తమ్ముడ మాయేసు నా బాధనేమో అడుగుదురా తమ్ముడ మాయేసు మరో చిన్ననాటి నుండిరా తమ్ముడ మాయేసు మనం ఆడుకున్న వల్లవరే తమ్ముడ మాయేసు మనం పాడుకున్న వల్లవరే తమ్ముడ మాయేసు తమ్మి నీ మీద ప్రేమలురా తమ్ముడ మాయేసు నాకు తీర పాయరా తమ్ముడ మాయేసు ఏ గుళ్ళె మన్ను వద్దు తమ్ముడ మాయేసు నేను ఏ గుళ్ళె దుమ్ము వద్దు తమ్ముడ మాయేసు వెళ్ళిపోతున్నదే అక్క చెబునమ్మా తమ్ముడు అత్తడాని అక్క చెబునమ్మా నా తొవ్వ చూడకే అక్క చెబునమ్మా మీ తమ్ముడు వేరడాని అక్క చెబునమ్మా నా ఇల్లు మరవకే అక్క చెబునమ్మా నా జాగ మరవకే అక్క చెబునమ్మా నేను చేతి తొవ్వలైతే అక్క చెబునమ్మా నేను వచ్చి చూసి పోదురా అక్క చెబునమ్మా తొవ్వలే అక్క చెబునమ్మా నా పోరాని మాటలే అక్క చెబునమ్మా నేను వెళ్ళిపోతున్నదే అక్క చెబునమ్మా తమ్ముడు గల్ల మహేష్కు స్వర్గమే దొరకని అక్క గల్ల జమునకు ఎలనాడు పాత రూపాయలు మనకిస్తే కొత్త రూపాయలు కోడికి పడేస్తారు అందరు చేయాలి ఇంకొక అమ్మమ్మ పేరు చేస్తున్నాడు అమ్మమ్మ పేరు అయ్యో రామ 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 అయ్యో రామ రామ ఎక్కడ కానరాదు కవితమ్మ నెల్లి పోత ఉన్న మనవరాలా ఎంతటి మంది రామ మీ అమ్మ రామమ్మ రామమ్మ ఎక్కడ కానరాదు రామ పొద్దున్న మనవరాల కవితమ్మ తిన్న ముందరాడు మనవరాలా తిన్న మూతగలగే రామ చేతుగలగే రామ అలానే ముద్దుగాను మనవరాలా నిన్ను సాయం ప్రేమ తీర పాయన మనవరాలా బలగమలా రామ మీరంతా ఒక్క కాడ మనవరాలా ఒక్కగాడ రామ నీ అమ్మ వద్దరు నాతో చూస్తున్నావా మనవరాలా అక్క ఉన్న కొడుకుగా రామ ఇంకా చెల్లె అది కట్టే రామ మీ చెల్లె రామ ఎక్కడ కానరాదు రామ పోతున్న నా అక్క అక్క నెల్లి పోత ఉన్నా అక్క నీ కళ్ళ ముందర పుట్టి నీ కళ్ళ ముందర పోతున్నదే అక్క
నన్ను నేను ఉంటే అక్క ఇక మా చెల్లె ఉన్నదారే అక్క ఇక నీకెంత బలం ఉండు అక్క మరి కాని బిడ్డ అటువంటి ఒక చనిపోయిన చెల్లెకే స్వర్గము దొరకని మరి ఉన్న అక్క గల కవితలకు మరి మోక్షాలు కలగని అమ్మ మందలేటమని చెప్పి చెల్లెగల రాజమ్మ 21 రూపాయలు అవమానం చేస్తున్నా రాజపతికి మనమడ కల్లా మయ్య చెయ్యలేడమని చెప్పి 21 రూపాయలు అవమానం చేస్తున్నాం ఏడమ్మ మనవాడు ఏడాడో నానమ్మ రాజమ్మ ఏడేడు బిడ్డ రాజావా తల్లి తండ్రి లక్ష్మయ్య మగా బిడ్డ రాజవదిసి ಎಲ್ಲ ನಾಡ ಲಕ್ಷ್ಮಯ್ಯ నిన్న నువ్వుండబడితేనేనో నేను గోరి వెళ్ళికెళ్ళి నీతో బట్టి ఈ ఇంటికి వస్తే నా బిడ్డ రాజా ఉన్నదని అటువంటి నాతో యుక్తివేనయ్యా నా మనవడు అతిరాలో నా దగ్గర కట్టి తాతాల అయ్యో మనవాడు మీరు కాళీదాసాన ఉన్నారయ్యా మీరు కదిలి వచ్చినాడు ఓ దాదా లగమయ్యంట మీరింటికి వస్తే తాతయ్య యమాగు రామా తాతయ్య అందగల్లు సారే పెట్టగాడ సీర పెట్టిన సీర పెట్టకపోతే నీ ఓడి లోపల పుడకని పెట్టి కొన్ని కాళ్ళు వదిలించా పోతాను
చక్కని అటువంటి తాత లసవయ్యలేడాను చక్కని కొడుకు తాతన్నకు ముద్దులమైనడు మనడు నరేసు రేపరేపటి కల్లా ఎక్కడ దేశం నుంచి ఈ నా తాత ఉండబడితే నా మనవడు వచ్చిండని నన్నలు కొని నా బిడ్డగుడు గాని మూదిల మూది పెట్టి ఓ తాతో తవ్వంటి తాతయ్య అని మగమ చూడు అన్న తాత మేమచ్చాక తాత నగుల గమల గదాతో నువ్వుండవడు దాతో నాకెంత గమ్మతుండదే అయ్యో ఎన్నేలా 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 ఎన్నేల సంతోషి ఓ అమ్మలచ్చవ్వా పోతే తలజు అయ్యో నిన్నవన్న తాతయ్య నువ్వన్నాడు తాత నేను ఏదవ్వకేను తాత నా ఇంటికి పోని వేసి ఓ బిడ్డ రాదవ్వా నీ కొడుకు వచ్చిండా నా కొడుకు వచ్చిండా ఏ గల్లతోటి నేను ఎక్కడ పెరిగిన తాతయ్యో నువ్వు అడిగి ఎత్తు తాత ఎల్లంగా ప్రాణగా తాత నాతో చూసేటోళ్ళే మరే తాతయ్య అయ్యో ఎక్కడ వెళ్ళిపోతున్నా తాత బంగారు సాయ బంతి పువ్వు సాయ బంగారు మాట సోయ్య Thank you.
మర్యాద వంటి రాయవ్వ మరి అల్లుడా అల్లుడా సంతోష మరి అల్లుడా నువ్వు ఉన్నాడు అల్లుడా ఈ వల్ల ఉండబడితే తెల్లారిపోతుంది నాలుంటికి వచ్చి నన్ను అత్తండ విలువలేదు అక్కంట పిలిచిన వాళ్ళుడా మా కన్నా ఎక్కువ నీకు చుట్టాలు దొరికిర్రు మా కన్నా ఎక్కువ నీకు బంధువులు దొరికిర్రు నా కొడుకులతో వంటి పోతుంటే అల్లుడా నువ్వు ఉండగలితే మీరు ముగ్గురుతో నడిస్తే ఒక్క తల్లి పిల్లలోనే చూడు పెద్ద పుల్లోలే బావంట మీరు పిలిస్తే మిమ్మల్ని చూస్తే నాకు మనసు నిండు కొడుకో అయ్యో గురుగు పోసే గురుగాసే మా బాబలకు ఎరగలేకున్నా మా అమ్మలకు ఎరగలేకున్నా నేను బుద్ధివంతుల్ని వచ్చిన భూలోకం వెళ్ళిపోతున్నదిగా పండుగనాడు మా ఇల్లు మరవకు మా బాబల మరవకు మా అమ్మల మరవకే చూడుకున్నా అంచనా తమ్ముడు వెంకటేశ్వర పోషణ లేడాని మదవండి ఒక ఇవల్ల ఈరోజు నానా నన్ను అన్నవే నా రాధ అనలేదు బాబు బాబనడుల్లా నేను మగవ చూస్తుందా ఒక్క బిడ్డను కానీ ఒక్క కొడుకును కానీ అన్నతో అమ్ముల బాబనడుల్లా అయ్యలందరి గుడి అచ్చందరి వేసిన్నాడు పెద్దలందరి గుడి పెళ్లి కాలం చేసిన్నాడు మీ బాబును వెలుసుకెళ్ళమంటేనే బాబు కొంతమంది లేబులు దీనిని పూడు కడిగచ్చి ఉండే
చెప్తున్నా అన్న ఏ బాబు మరదలు అవుతుంది మేము పటేళ్ళం అని నీ కొడుకు ఆ. నీ అక్క చూసిరా. ఓ అక్కడ కార్లు పండేరు నడి పండు గురికా. అక్కను మరొక కొడుకు ఆరలు సారలు పెట్టుకొని సీర పెట్టు సీర కెళ్ళబోతే కొడుక కరవచ్చి పెట్టి అక్కన బతుకు దించి ఉన్నదే రంగి కళ్ళ అయ్యరా విని బరువు నీవిగా కొడుక నేను విడతా ఉన్నా పాపకారి దేవుడు పాపకారే బాయే పాపకారి దేవుడు చూడలేనా ఆపే అందరూ మీరు ఒక్కగాడ వెలుసుందరు ఎంగల పేద గ్రామం లోపల కొడుక పొలి కడపలో అడవంటి మీరు వచ్చినట్టు నానా కాలువల నీళ్ళు మీరందరూ కలిసి నడిచి ఊరొక్క కాలువలే ఏ పండగ అయినా మీరందరూ ఒక కాడ మూకుంటానా కాడా నాకు దారి దొరుకు చేసుకున్న భార్యకు పార్వతి పరమేశ్వరం తమ చేతనం కలిగి పటేలు వారి ఇళ్ళల్లా భీమన్న పటేల ఎదిసి బావమరిది లక్ష్మణ చిన్ననాటి నుండి రే బావమరిది మనము అన్నదమ్ములో ఎప్పుడున్నవయ్యా కులము వేరైన గాని మన కులం ఒక్కటుండేదే పోచ లక్ష్మణ తొవ్వంటి మనకు పోతంటే అన్నదమ్ములో ఎప్పుడున్నవయ్యా నా ఇంటి కాడ ఏదన్న పండుగైనా పబ్బాలైనా గాని బావమరిది లక్ష్మన్నా నువ్వు వచ్చి ఏదైనా పనులంటే తినవేరదుమన్నా పెద్ద దీవమయ్యే తినవేరదుమన్నా నాకు తోడ పుట్టిన తమ్ముడోలే మరి ఎడగండి ఒక మరి జనగమాడండి బామ్మరి లక్ష్మయ్య లేడంట చూడండి అవ్వలా అయ్యో చిన్న చిన్న మగలరా అయ్యో ఉన్నాడయ్యా అయ్యో నాకన్నా ఎక్కువ నీకు చుట్టాలు దొరికిందా నీకు తవ్వ దొరికిందా రాని మనవరాలు నీ ఇంటి ముందయ్యా ఎవరికలేని మనవరాలు ఎన్నరల్లే తాతనుక తాతలే అయ్యా దేనికి ప్రాణం ఎత్తించుకొని వదిలిపెట్టింటే నా బాబు లేని నా బిడ్డలకు
నేనాదరవును ఓ బావదేవయ్యా నాకు చిన్న బయలమయ్యా మగళ్ళ ఎక్కువ నిజ బంధువులు దొరికిన తాతయ్యా ఇంకా నువ్వు నా ఇంటి దగ్గర తాతయ్యా తాతయ్యా మీరు నువ్వు సంబరపడ్డ తాత పోతమ్మా అయ్యో పోషణ సమ్మర పడే ఇప్పుడు తాతయ్యా నేను సాధన మనవరాల ఐశ్వరి నువ్వు సంబరపడ్డాను నా పేరు చూసినవే తాత నా పేరు చూసినవే తాత నా కథ చూసినవే తాత అయ్యో చిన్న బిడ్డ తిరవైంది నా బిడ్డ రాజమాయని బాబు అంటే నువ్వు ఈ రోడ్డు పంట బసాయ కాడగచ్చి అగ్రంగా ఈ బతుకు దిగుద్దా ఆ బతుకు దిగుద్దా నువ్వు నాతో వెళితే బాబా నువ్వు సాధకుంటూ ఉన్నా నువ్వు విరగకుండా నీ కోడళ్ళ తోడుదంతగా నిన్ను మేము యాదుకుంది ఈ వల్ల మాటల్లో చెప్పాను బాపు నీ ఇంటిలో నీ ఇద్దరు విద్యను నీ ఇద్దరు కొడుకులు ముగ్గురు కోళ్ళు
నీ గుంపెడు మనవరాళ్ళు మనవలు మా తాత ఏడి మా తాతాలకు ఏడేడి నీ ఇల్లు చుట్టి నీ పిల్లలు కావలి వేస్తున్నారు తాతయ్య ఈతో వస్తవే బాబు ఈదో రక్తవే బాబు నీ బిడ్డ చిరం అనిపిస్తున్నదే నానా ఈ అంగళపేట గ్రామంలో గల మీరు నలుగురల్లో గంపులంటే పన్న గంపులే అన్నంటే అన్నా వాడంత ముందు అజ్జరవ కొడుకు తాతలచ్చవ్వ నా బిడ్డ కొడుకు అని భీమనవడు వచ్చినాడు మీరు కళ్ళు రద్దాల చేసి కడుపు సిందాయ చేసి ఉయ్యాల చేస్తున్నావు ఉయ్యాలెత్తుకొని కొడుకు పొట్టులు వేసి అయ్యాలు పాలు ఎత్తి పన్నీళ్ళు కొడుకోలు వేస్తామే బిడ్డ
అడవంటి ఒక ఈరుడే లక్ష్మయ్య అంటే ఏలెత్తి సూచనలు లేరు తాతయ్య అమ్మా లక్ష్మా ఇంతలోని రోజులు పడుకుంటా అమ్మా మిమ్మల్ని చూస్తే మాకెంత గమ్మతుండు మాకెంత ముద్దు అయ్యయ్యో అందరి కన్నా అందరం పడుతూ చంద్రశేఖర ఓ దేదా లక్ష్మయ్య ఓ అమ్మ లక్ష్మమ్మ నే గౌరవమని నేను అడిగి చెప్తున్నా నా వేడి ప్రేమలు తీరినయా నా వేడి ప్రేమలు తీరినయా వెళ్ళిపోంగ తాతలయ్యో బిడ్డకు చంద్రశేఖరం రాజు రాలేదు తాత అయ్యో అమ్మా చిన్నవ్వలేదని మన చిన్నవాడు చెప్తున్నలేదని అన్నక్క ముందు బిడ్డ బిడ్డ దేవుడమ్మా బాబు సత్తల్లే నువ్వున్నాడు బాబు మాకు అన్నతో అడవిలో పుట్టిందాడు బాబు ఉయ్యాల చేతుల్లా ఊరి సంఖ్య చేసుకున్నదే అయ్యో మన ఊరి మలగాడే బిడ్డలెత్తుకుందిరా అవ్వా ఓ బిడ్డరా వాకి నీరెంటే అవ్వా పోతున్న బిడ్డు నీ వల్ల బిడ్డలు నీ చెల్లె ఎదరికలేని నా బిడ్డలు నీ చెల్లెలమ్మా రేవరేవడి గొడవైనా ఏ పండుగైనా ఏ గొడవైనా ఏదల్లతో వచ్చి నా తారల్లి గారున్నది నీంది వచ్చావో నీ పిల్లల ఏమల్ల మాటంటే తల్లనగ తల్లోల నువ్వేరే బిడ్డ నా బిడ్డ బాబు సత్తల్లా ఇప్పుడు నువ్వు బాబు వస్తే బాబు నువ్వు వస్తే మన సంతోషం అనిపిస్తుందా కోడలు చూరవ్వ
తీసి లసమయ్యలేదు మా అత్త లచ్చవ్వలేదు అత్త లచ్చవ్వో నా ఇద్దరు బిడ్డలు నాకొక్క కొడుకు ఉన్నాడు ఇయ్యాల చేతుల్లో ముగ్గురు పిల్లలు ఆయన దగ్గరికి లేకుంటే ముద్దులు పెట్టి ముద్దు ఎత్తుకున్నాడు మీరందరూ ఒక కాలువల నీళ్ళ కాడ ఏ కోరు వచ్చిగా ఎంత కలిసి నడిపి ఓ ఈ మాడగత్తుగా సూరంగా కూరపకలు పండు మీరు అందరూ ఒక్క కాడ ఊపుంటే నాకిద్దరు కొడుకులని నాకిద్దరు విద్యలని కొడుక నేను సంబరమంటరాడియా నా సంబరం కట్టుకోవాలి చూసి కడక మేకల్లో ఎక్కువ చుట్టారు దొరికిర్రా నా కడకరా నేను ఊరితో చూడలే పల్లె చేయడం అంటే నువ్వు మళ్ళీ వస్తావంటే నేను పల్లెతో చూడలే నేను నిన్ను వారెత్తానంటే అది దేవుని వీరు అందరూ నాకిద్దరు కొడుకులు ఇద్దరు బిడ్డలకి అమ్మో నాకిద్దరు బిడ్డలు నాకొక్క కొడుకని చెప్పుకో దిగనామాకి దేవా మట్టురమ్మా పోతున్నాయి
నువ్వు రాకపోతే నీతో బతుకుతున్నావా నీ బాబురాజన్నలే పోతున్నారే ఇక నేను బిడ్డ సూరం వంటలు ఇంటికి రావోనా మనవరాల సంగతిలో వదిలిచి ఓ తాతల శివయ్య ఓ అమ్మ లక్షవ్వా తాతయ్యో సంకరిండ ఎత్తుకోని తాత మోదల మోది పెట్టి నల్ల ముద్దిచ్చుకున్నావు తాత ఎల్లని వాడ మరి బాగిలేక వెళ్ళిపోతే మేము చూసుకొని చూసుకోలేదు మనవరాల సంగతిలో కలకాలంటుండదే మనవరాలకు కొడుకులని నా కొడుకులు ఎత్తుకొని నువ్వు దమ్ములు నేను సాగు రోజుకోపోతే మా తాతయ్యో మనవరాల గంగ జల నేను వెళ్ళిపోతున్నా మా ఇల్లు పైలము మన కుటుంబం ఎప్పటికీ కూడుండాలి బిడ్డ అన్నాడు తల్లిదండ్రులకి తోడ కొత్త కొడుకు బిడ్డ ప్రాణము ఎల్లాగా తాతమ్మకు మనసు ఎల్ల మనవరాలు మనవరాలు పద్దు అమ్మ లక్ష్యమో కమ్మంటి పోతే దారంటి పోతే గమ్మ లక్ష్యమ మగవన్నరే అమ్మా మల్లవి రోజు నా తరల సూయ మనవరాల నాకు వెళ్ళి గ్రామంలో వెళ్ళి తాతయ్యో మల్లవి రోజు నిన్ను చూడకున్నా నీ పొడవ చూసుకొని బాకి నాకు లేకపోయినా నేను పడిపోయి అరసేపు రాకపోతే రోడ్డు వీధికి వచ్చి నా మనవరాలు
నా పావగల్ల మనవరాలు పద్మరాగ పాంత నాతో వదిలితే నా బిడ్డల ఎత్తుకొని ఇంటికి వస్తే తాతయ్య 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 అనుకుంటా నా పక్కనున్న బిడ్డలు నీ దగ్గరికి వస్తే అయ్యో తాతయ్య తాతయ్య కోడలు రాగవ్వది మామాలకు వయ్యలేడు గాత లక్ష్యమలేదా అత్త కోడలాని ఎవరని కోరేదే అవ్వో తల్లి బిడ్డలు ఒరే అవ్వా నీ బ్రాహ్మ తీరలేద కోడలా మన బలగం పైరవే కోడలే రాజమ్మ నేను అత్త లక్ష్యపడి పోతున్నా తల్లి పోసలేదు ఈ వల్లది లేదు నా బాబు ఉండడితే మా తల్లి పోసమ ఉండడితే అయ్యో ఓ బిడ్డరాగవ్వా పండగైన నాడు ప్రభమైన నాడు నా బిడ్డ ఉండవలది Oh,
పాటకైనా ఏ పాటకైనా నీ ఇద్దరు వద్దలు నేను పెళ్లి కాడ ఉంటే కొడుకో నీ దగ్గర కష్టపడుకో ఓ కడకమయ్యేసు పెళ్ళికి రా పోయిరా పోరంటే పెద్దమ్మ మాటకు నువ్వు ఎదురు చెప్పలేదురా నా కొడకమయ్యా మమ్మల వారత్తవరకుందరా కొడుక నిన్ను వారది ఏ నరుడి మీద మమ్మల్ని వద్దురా ఏ దేవుడికి మేము ప్రాపం చేస్తున్నా కలిసి మరిది పోషణ మరిది తవ్వండి పోతే అది నువ్వులే నువ్వు దుల్లే తోడబుట్టిన తమ్ముల మిగిలిన తమ్ముడా ఎక్కువ రాలేదు మరి పోషణ తక్కువ రాలేదు అయ్యో ఎక్కడ వెళ్ళిపోతే మరిది పోషణ అది నేను కావాలంటే అమ్మ తోడి సమానం అంటారే నా పిల్లల మైలమే గామలు పోదన్నా చేతి అది నా దేవలు ఒక నీరల్లో మరి ఇళ్ళల్లా మరి ఎడవంట ఒక చనిపోయిన వారికి సర్గం తొవ్వదుడికి ఎమ్రాళ్ళ ఆ యమునాల రాయన్న గుడి లోపల పార్వతి పరమేశుని కాళ్ళ కాడ తండ్రిల సువన్న తల్లిల చవ కొడుకు పోషన్న గా కొడుకుల చెన్న అందరూ వల్ల భగవంతుని తోడు మీద కలిగి ఆ శివజ్యోతాయి ఎండాలన్న పాదాల కడ శివజ్యోతాయి మెలగని మరి బతికే పెళ్లి నుంచి మరి ఒగ్గు వడవంటి కుటుంబాల రాజన్న కళా బృందాన్ని వెలిపించి సరిపోయినాగా బాబుల సోయ్యకు తల్లి లచ్చమ్మకు అల్లా సుసన మనవరల్ల వీణ కలల్ల నీడల్లా అల్ల మనవరళ్ళకు మనవలకు కొడుకులకు కోడళ్ళకు
అల్లపాడి అల్ల కష్టాల కడ తేరిపి ఎప్పటికీ మన వచ్చిన ముహూర్తాల వల్ల ఇల్లు కోడికి పడగెత్తనే అమ్మా పెట్టిన ముహూర్తాలు సల్లాయ నిండు నూరెళ్ళు బతికి పార్వతి పరివేశమంతా ముత్తేతరం దొరకని అక్కడ అంకాలంతా ఆశగాయి బీరయ్య దేవునంత పేరు రాయించు కర్ణవతి సెల్లె కర్ణవతి తమ్ముడు రక్త చేల మహారాజు ఇళ్ళ కథ లోపల ఇళ్ళ కుటుంబం మనం ఇవాళ దాకా చెప్పుకుంటే ఎట్లా కలిసి ఉన్నామో ఇళ్ళ కుటుంబం ఎప్పటికీ ఇలాంటిగా కలిసి ఉండాలి అడవంటి గుండు మల్లమ్మ ఆ పెళ్ళి రాజన్న మరి గుట్ట మీద ఎంగల పడ రాజన్న ఇళ్ళకు తోడు మీద మనవరండు కొడుకులు కోడళ్ళు వండు ఆడబిడ్డలు నిండా నూరెళ్ళు సల్లాగా పేరెళ్ళి బతకాలే అయ్యో ఇంత బ్రహ్మ ముగ్గురు